ดดมาอีกแล้ว สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามสายๆ พี่น้อง เฮาก็ว่างถ่ายคลิป หากะไถนาเปลี่ยน สบายดีพี่น้อง ไถนาเปลี่ยนกันจั่งได้ถ่ายคลิปพี่น้อง รอบนี้มือกล้องบ่อยู่ พรชัย พรชัยบ่ได้มาพี่น้องมื้อนี้ มาแต่ซีมอนกับเบาเล่พี่น้องเนาะ จักพรชัยไปไสพี่น้อง พรชัยเมื่อยเนาะ ให้ลาวพักซะ ลาวก็เมื่อยไถนาหลายมื้อเลยนะ บอยก็บ่ได้บอกเขาดอกพี่น้อง แล้วแต่น้องสิมาซอยว่าซะ บ่ได้คุมเขา เมื่อยก็พักเนาะพี่น้อง บ่ว่ากัน ไผเมื่อยก็พัก เพราะว่าพรชัยน่ะไปไถนาตลอดเด้ ไปไถนาซอยผู้สาวหมู่เพิ่น แล้วก็ไปซอยหมู่เพิ่นเด้ หมู่เพิ่นก็มาซอยเพิ่นจั่งซี้นะ เขาใหญ่แล้วพี่น้อง เป็นวัยรุ่นแล้ว เป็นเรื่องปกติเนาะ หมอเล่นี่ติดใจมาตลอดเลยเดี๋ยวนี้ เมื่อยก็มาเดี๋ยวนี้นะ บ่มีมื้อหยุดมื้อหย่อนเลย โอ้ย สบายพี่น้อง เป็นจั่งใด บ่เมื่อยบ่ บ่ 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 บัดหน้ามึงกูบ่ได้เมือได๋ เอ้ย เดี๋ยวแล้วท่งนี้สิพาไปไถนาพี่น้องเอ้ย ไถนาซะอีก ไถนากูแล้ว ยังบ่ทันไถเนาะ โอ้ย บ่เห็นหน้ากูได้ ยังบ่ทันแล้วเนาะ แล้ว แล้วก็อยากไปทางใดก็ไปโลด ไปเลย พอแล้ว แล้ว แล้วก็สิไปทางใดก็ไปได้เนาะพี่น้อง เฮาสิแล้วแล้ว ว่าหยอก ไปก่อนเด้อพี่น้องเอ้ย เบาเล่ว่าขนาดนี้กูเมือก่อนเด้อ ก่อนที่มันสิแล้วก่อนบ่เล่ เออ บ่ยาก บ่ยากนะเบาเล่นะพี่น้อง มันไถบ่ยาก มื้อเดียวก็แล้วพี่น้อง มื้อเดียวก็แล้วนาลาวนั่น แถมนาลาวมันบ่หลาย แล้วก็นาบ่แข็งแน่นอน นาบ่แข็ง นาบ่มีตอ ไถง่าย นาบ่มีตอพร้อม จำสิเล่น นาบ่มีตอ นาบ่แข็ง ไถง่าย มื้อเดียวก็แล้วนาเบาเล่พี่น้อง เดี๋ยวสิเมือซอยเพิ่นอยู่ เดี๋ยวถ้ามื้อเพิ่นไถพุ้นละเนาะ ยังเฮิงเว้ย แล้วตรงนี้ก่อน พักจักมื้อไถ เออ บอก มื้อใดไถบอก คะแนนหมูบ่ออกคลอดก่อนนะ หมูก็สิคลอดวันที่ 10 นี่แหละพี่น้องเนาะ คาดว่าหมูบ่ยากก็สิเมือซอยเบาเล่เนาะ มื้อเดียวก็แล้ว บ่ยากนาลาวเนาะ คันว่างน่ะบ่ยาก บ่ให้เมืออยู่แล้วเนาะ มีหมู่ผู้เดียวนี่แหละ ยังไปมาหาสู่กินสุกกินดิบนำกันพี่น้อง บ่ต้องมีหลายดอกหมู่เนาะ หมู่จริงใจก็มีคนเดียวก็เพียงพอแล้วเฮานะ บ่ได้อยากได้หมู่หลายดอก สงสัยติดใจสาวเท่านี้บ่มาคู่มื้อ โอ้ สาวได้พี่น้องเอ้ย ตอนนี้พ่อน้องเมยไถกับซีมอนเนาะพี่น้อง เดี๋ยวสิให้เบิ่งบรรยากาศพี่น้อง ใกล้สิแล้วแล้วล่ะเนาะ ยังเหลือบ่กี่ไฮ่เนาะ ว่าไปฮอดไสแล้วเดี๋ยวบอยสิถ่ายให้เบิ่งพี่น้อง เด้เขตที่เหลือนี่ครับพี่น้อง นี่นายังบ่ทันไถ สามไฮ่เนาะ นี่ คือขึ้นมาไฮ่นี่ แล้วก็ไฮ่ที่ซีมอนไถอยู่เนาะพี่น้อง นี่ ทางพุ้นก็เป็นพ่อเฒ่าซีเรียงเดียว ตามเรียงไฮ่นี่ลงไปเลยพี่น้องนี่ จุดใบสุดหนทางนี่เนาะ แล้วก็แล้วนี่เห็นบ่ ไฮ่ยาว ฮอดหนทางแล้วก็แล้วเนาะ ถือว่าจบฝั่งนี้แล้วเบิดเลยพี่น้อง แล้วเฮาก็สิย้ายไปฝั่งกกกระเดา รอบแลงก็น่าสิแล้วแหละพี่น้อง แล้วเบิดเนาะ มีเรียงเดียวดอกอยู่ในกกกระเดานะ ลงมานี่ก็แล้วเนาะ มื้อนี้ก็แล้วแน่นอนพี่น้องเนาะ เพราะรถไถสองคันเนาะ รถไถซีมอนคันหนึ่ง รถไถพ่อเฒ่าซีคันหนึ่งเนาะ มอนไถอยู่ เย็บ แล้วงานนี้หาแนวแซ่บๆ ปิ้งสู่กิน โอ้ ธรรมดาเด้พี่น้อง ซีมอนปีนี่เก่งเด้ เฮ็ดเวียกได้ส่ำผู้ใหญ่แล้วเนาะ ปีแล้วนี่เขายังเฮ็ดนานำพ่อนำแม่ยังบ่ปานใดพี่น้อง เขาเฮ็ดนาสองท่งก็ถือว่าเก่งอยู่เด้ แต่ว่าปีนี้เขาสู้บุกหนักอีหลีเนาะ เก่งอีหลี เด็กน้อยสองคนนี่ คู่แฝด ปีนี้เขาเฮ็ดเวียกส่ำผู้ใหญ่เลย เ ฮ็ดเวียกได้ใจพี่น้อง อ๋อ เก่ง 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 เดี๋ยวจบงานมื้อแลงอ้ายให้อีก 500 โอเคบ่ เออ โอเค มื้อแลงให้อีก 500 มาเบิ่งพ่อเฒ่าสีพี่น้อง ให้พอมีกำลังใจเฮ็ดงานเนาะพี่น้อง พอได้ซื้อขนม พี่ทางฝั่งพ่อเฒ่าสีพี่น้อง เลี้ยงน่ะแล้วแหละเนาะ ตัวโน้นน่ะ ลงมาฮอดพี้ แล้วเหลือแต่ลุ่มลงไปเนาะ มาเบิ่งหัวหน้าไถนา เปลี่ยนรถไถกันครับ บอกให้เอารถรอบเช้า พอน้องเมย์เราลงมากับซิมอนพี่น้อง สองคน มันแล้วนานแล้ว ย้อนบ่เห็นน้ำคลองนี่เฮาอะ ไถมั่ว 3 ปี 4 ปีแล้วเนาะ บ่ได้ไถนา น้ำเต็มไฮ่นานี่ แต่ละปีเนี่ยไถนาผง หลายโพดน้ำหลาย แต่ละปีน่ะ ดินจนแห้งกุ่นๆ พี่น้อง เก็บในสมุดขอโทษ เดาเอาล้วนๆ บ่ เบิ่งเลย แนมหาห้องไถก็บ่เห็นเลย ต้องแล้ว บ่แล้วก็ต้องแล้วมื้อนี้ บ่ฟ้าวแล้วไว้ก็ได้ แล้วก็บ่มีหยังเฮ็ด บ่แล้วมันมีแนวเฮ็ดคือเก่าบ่ บ่อึดแต่ทางไป จักหน่อยเห็ดละโงกออกดิ โอ้ย ต้องฟ้าวแล้วเด้อพี่น้อง เวียกยังถ่าหลายอยู่ คันฝนตกมาอีกรอบนี่ เห็ดละโงกนี่สิออกหลายเด้อบัด เห็ดรวมร้อยไปเมื่อวานนี่ก็ได้อยู่ ได้ขนาดไปสวย อันนั้น พ่อเฒ่าเบี้ยนออกข้างแล้ว มันบ่เห็นห้องไถพี่น้อง มันต้องได้ลำ เสียเวลานำลำนี่แหละ เฮาบ่จัก น้ำมันล้นไฮ่ล้นคัน โอ้ มีเงินก็มาบ่ เฮ้ย ยิ้ม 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 เอ้ย เอ้ย ฮู้ มีเงินลอยออกมานำ โอ้ย มาตอนใดนี่นะ จะมาตอนใดเงิน ฮะ ย่างออกมาบ่ สงสัยลอยออกมาพี่น้อง อยากมา ไห้หลายมื้อเลย อยากออกมานา เพิ่นก็อยากออกมาเล่น แต่ละปีเนี่ยเพิ่นออกมานำบ่อยเลยพี่น้อง ปีนี้บ่ได้ออกมาเลยจักเทื่อ หากะมื้อวานนี่แหละเพิ่นออกมานำ และแม่เพิ่นปะไว้ แม่เพิ่นพาออกมานาแล้วปะไว้นำบ่อย แล้วเพิ่นติดใจม่วน และออกมาเองบัดนี้นะ บ่อยออกมานำรถบ่าวเล่ หันมาทางหลังไปเห็นนางมีเงินพี่น้องเอ้ย นี่ เงิน นอนลง เบิ่งเด้อ สิบอกเพิ่นลงน้ำ เงิน เงิน ลงน้ำ ลงน้ำ ลง ลง นั่งลง นั่งลง บอกให้ลงก็ลง ชั่วอีหลี ยังไถแบบ ยังไถอันกลางอยู่บ่พ่อเฒ่า ไฮ่ได้ลุบกับไถกลางบ่ เออ ไฮ่ได้ลุบกับไถกลางเนาะพ่อเฒ่าอะ เนี่ยพี่น้อง แถวเขตใกล้ก็มีแต่เฮานี่แหละเนาะ ยังบ่แล้ว กายนะเขาเจ้าแล้วเบิดแล้วพุ้น สองเฒ่านะ ส่วนพุ้น เอาพุ้นลงนาอยู่พี่น้อง แบก ดุขนาด ปีนี้ฝนตกดีแล้วบ่มี และส่วนฝุ่นนำบ่ทัน บัดน้ำเต็มไฮ่นารถไถลงบ่ได้ อันนี้พี่น้อง จำเป็นต้องได้หามได้แบกกระสอบฝุ่นลง ไป สิพาไปเบิ่งสองเฒ่าเฮ็ดนานะพี่น้อง เราเอารถไถลงมา เราเอารถไถเมือลงบ่ได้ ดุขนาดพี่น้อง เฒ่าสร้างกับอันแม่เฒ่ารุ่น โอ้ เราไถหุดนาแล้วแหละพี่น้อง ไคแต่ว่าแดดบ่แฮงเนาะมื้อนี้ ช่วงสวยไปพุ้นแหละ แดดแฮงๆ ช่วงบ่ายเป็นยาก พี่น้อง เมื่อยไถนา แต่ก็หลายคนก็ม่วนเนาะ อันนี้นาของแม่เฒ่ารุ่นเด้อพี่น้อง เขตของเรา เราเทฝุ่น มันเทแนวนี้ก็งามเด้ เราเทยายๆๆ เอาไปแต่งทั่วไฮ่นา มันก็สิงามทุกบ่อนนั่นเด้ คันเราเฮ็ดเทเป็นหย่อมเป็นหย่อมน่ะ มันก็สิงามเป็นบ่อนเป็นบ่อน เบิ่ง นั่นเด้ สองเฒ่าดุขนาด โอ้ ใส่ฝุ่นให้หลายเติบ แม่เฒ่าบ่เอาบ่ลูกเขยนี่ เอานี่มาได้ ถ้าได้ดำนี่ นี่ลูกเขยไถนาอยู่เนี่ย เอาอยู่บ่ เอาถอกพุ่นนี่ พุ่นไถนาอยู่บึนๆ อยู่ เอาพุ่นลงช้าแล้วนั่นนี่แล้ว มันนะ คันเอาลงแต่แดดแค่แน่ มันได้ใหญ่โลด เนาะ เออ เขาเอารถไถลงฮอดนา มันมาบ่ฮู้เด้ว่าปีนี้ฝนมันสิตก ตกปี ตกต่อกันเนาะ เออ แต่เก้าตกแล้วก็แห้ง แม่น เวลาลง ไถนามานี่ 3 ปีแล้ว หาก็เคยได้ไถนามีน้ำหยังวะ มีปีนี้แล้วได้ไถนาเต็มน้ำเต็มไฮ่เต็มคัน ฝุ่นหลายบ่แม่เฒ่า เบิดแล้ว เบิดแล้ว ยังน้อยหนึ่งไปใส่หน้าให้ใหญ่ เออ เป็นยังอ้วน เบิดแล้วพี่น้อง ฝุ่นแล้วเบิดแล้ว เหลือแต่ซั่น ทอดกระปูจังมาสิหันตัว เพราะเฮาก็ยังได้น้อยเดียว ใส่ฮอดตะเลียงเทิงก็เบิด มันแข็ง มันแข็งแฮง ใส่ลาย สาวบ่าวบ่ลูกเขยนะ พุ่น คุณไถนาอยู่พุ่นเอาบ่ แล้วเอาช่วงนี้นะเอาเบิด พอแล้วนาน่ะอยากไปทางใดก็ไปโลด คันขี้คร้านนั่นละวะ เอ้ย เมื่อยเนาะ เมื่อยเด้พี่น้องเอ้ย มันแดด เพิ่นมาคนฝุ่นใส่ ยามนี้มันย่างก็ยากเนาะ เฮ็ดนาก็ยากนำฟ้านำฝนนี่แหละพี่น้อง มันบ่ฮู้ว่าฝนมันสิตกหรือสิบ่ตกหั้นเด้ คือแต่ละปีมันผัดแล้ง ปีนี้ผัดมีน้ำเนาะ ปีนี้ฝนดี กะยาก 4-5 มื้อได้นี่นะ ผู้ ทางหน้าบ้านเขาเจ้าน่ะงัวกินเต็มอยู่ เขาเจ้าตั้งปล่อยให้มันกินบ่ หรือแนวใดนะ งัวมันน้อยได้ลงมา งัวเขากินข้าวหว่านครับพี่น้อง เขตต่อหน้าเฮานะ เขาหว่านเบิดเลยเด้ผู้ งัวน้อย เขาหว่านก็ไปจนสุดฮอดหน้าแม่เฒ่าแหล่ เออ งัวเขายังปล่อยอยู่ เนาะ เขาปล่อยมา งัวเขามันน้อย เออ งัวอยู่นี่เราก็เลี้ยงเอาเด้น่ะ งัวเขาปลูกงัว ปีนี้เฮ็ดแต่ท่งเดียวบ่พ่อเฒ่า พ่อเฒ่าสร้างเฮ็ดท่งเดียวพี่น้องปีนี้ ปีท่งน่ะบ่ได้เฮ็ดปีนี้เนาะ เฮ็ดแต่ท่งนี้ โอ้ ส่ำนี้ก็พอกินข้าวแล้ว มันเมื่อยพี่น้อง เฒ่าแล้วเฮ้ย พอได้ลูกเขยมาซ่อยแล้ว เมื่อยหลายปีหลายปี บ่ไหว เริ่มเฒ่าขึ้นนำมื้อเนาะคน เฮ็ดสิก็บ่แห้งแล้ว แม่นแล้ว เฮ็ดพอแต่ได้กินนั่นแล้วเฒ่า เฮ็ดหลายก็เมื่อยแพ้แฮงเนาะ คันสมัยวัยรุ่นคืออยู่ ผู้ใดก็เริ่มเฒ่าแล้วพี่น้องเนาะ ผู้ใดก็อายุหลายแล้วก็เริ่มเฮ็ดบ่อยากไหวเด้พี่น้องเนาะ อีแม่ก็เริ่มบ่ไหวพี่น้อง คันเอาหลานน่ะไคแน่แล้ว คันให้ลาวมาเฮ็ดนา ลาวลงมาดำมื้อ ลาวก็รู้สึกเมื่อยแล้ว อีแม่ลาว แม่รวยก็เมื่อยหลายแล้วพี่น้อง แต่บอยก็บ่ได้อยากให้ลาวเฮ็ดดอก แต่ละปีก็มีแต่ให้อยู่เฮือนนั่นแหละ ลาวหากแล่นมา ลาวก็อยากมาเล่นนำหมู่จั่งซี้นะ อยากมาเล่นนำหมู่ เฮ็ดนำหมู่ พอเฮ็ด พอได้เล่นนำหมู่นะ ก็บ่ว่าเนาะพี่น้อง หมู่ย้านอีแม่เมื่อย ลูกน่ะย้านแม่เมื่อย แต่ผู้เฒ่าเขาพัดเฮ็ดจั่งซี้นะ เฒ่าเว้ายาก ลูกบ่อยากให้เฮ็ดเลย ลูกก็เฮ็ดข้าวเฮ็ดนาให้กินอยู่ นี่แหละคน ไดมอนด์ เมื่อยอยู่ ฮะ ซีมอนน่ะบ่เมื่อย เออ เก่ง เก่ง คันแล้วมื้อแลงอ้ายสิให้อีก 500 และสิปิ้งเป็ดสู่กิน นอนยิ้มเลยมั้ย โอเคเนาะพี่น้อง คลิปนี้ก็สิได้จบไปส่ำนี้เด้อเนาะ ไปแล้ว สบายดี ฝากเป็นกำลังใจให้เฮานี่เด้อพี่น้อง